내 영역이다. 갈치를 갑자기 면처럼. 왜 저게 어머? 뭐지? 아까 그 격자 모양으로 하신다고. 이렇게 해서 이렇게 칼집에서 이렇게 필 줄 알았더니 네. 저렇게 해서 이렇게 엮을 건가 본데요. 지금 바로 하십니다. 와. 저거 격자 무늬로 이렇게. 벌써 하나 빠졌어. 와, 저게 무슨 일인지 처음 보는 건데. 안에다가 자, 랩으로 감쌉니다. 야, 이거 모양이 신기하다. 나는 단짠만 하는 사람이 아니다. 플레이팅 들어가는 정호영. 색다른 요리. 자, 팬팀도 이제 18초. 18초. 기다리기 끝났어요. 자, 정호영. 소스 색깔 너무 이쁘다. 결국엔 내가 부셔 Next level 지켜다